Kabagi sir, si Madhura Modi jetha hoy. Dekhte aji amar Sangskritik Montralor pura. Ji pensioner, mane pension paise. Ami bohot gorob korisu. Kyono dekhte aji bohu kharonar bolot. Aru bohot costor bolot aji dekhte pensioner pabolo hoykhom hoyse. Ami bohot ভাল পাইছো আৰু ডেউটিং বাকি হয় তেখেতৰ আমি খুব দীৰ্ঘায়ু কামনা কৰিছো মনটো মোৰ ভাল লাগিছে মই হেলথি দিৱসত আজি মই হেলথি দিনৰ এটা যিটো আজি বিচাৰিছোঁ অকণমান গুণগুণ আজিও বিচাৰিছোঁ তেখেতক নমস্কাৰ জনাই কিন্তু দুষ্ট বাছে গছে গছে পাতি দিলে ফুলৰে হৰাই রাম রাম ফুল রে হরাই ফুল রে হরাই গোলাপি হখিয়ে এনে হাঁহি দিলে রূপতে রঙে সরাই